끝이 났어요. 오늘 뭔가 소소하고 뭔가 약간은 그래도 뭔가 무대도 하고 팬미팅인데 조금 미흡한 부분이 있었을지라도 재미있게 즐겨주신 것 같아서 감사드리고 또 우리 볼 수 있을 때 봐요. 제가 오늘 약속 지켰죠? 그래도? 네. 또 볼 수 있을 때 보고 행복한 오늘 하루 보내세요. 저도 생일 마무리를 팬미팅을 했기 때문에 더 행복하게 마무리할 수 있을 것 같습니다. 잘 자고 안녕. 갈게요. 오늘 행복했어요. 그러니까 앵콜곡 하나 준비할 걸. 하면 되죠. 그거 너무 어려워. NC 없잖아. 아, 영상 통화로? 그럼 난 이제 갈게요. 너무 행복했어요. 고마워. 여러분도 태어나줘서 고마워요. 내 팬해줘서 고마워요. 안녕. 갈게요. 가지 마요. 찍을까? 부담이요. 뭐 고마워 말해줘서. 나 한번 찍어야겠다. 핸드폰 한 번만. 내 거. 가방. 오케이. 너무 행복한 게 뭔지 알아요? 네. 내가 생일을 이제 맞이하니까 어제 12시 딱 되자마자 생일 카톡이 이제 오기 시작하길래 나 오늘 자야 되는데 그래서 자면은 계속 울리면 그러니까 알람을 꺼놓고 잤어요. 근데 이러는데 너무 행복한 거예요. 이 답장 언제 다 하지? 하는 걱정과 동시에 와 이렇게 나를 축하를 많이 해주다니 하는 이거 왜 말 안 해줬어요? 머리가 튀어나왔어요. 찍을게요. 이거 어떻게 찍어야 돼? 같이 찍어줘야 되나? 셀카로도 찍고 싶은데. 그러면 동영상 한번 찍을게. 그러면 내가 시작하면 소리를 아시겠죠? 시작. 프로들이야. 완벽했어요. 한번 이제 자 이제 같이 찍어주세요. 와 이거 진짜 대박이다. 와 너무 만족했어. 어떻게 나 여기서